హాయ్ ఫ్రెండ్స్! ఈరోజు మనం గొంతు నొప్పి తగ్గడానికి ఒక చిట్కా తెలుసుకోబోతున్నాం. గొంతులో ఏమైనా ఇబ్బందిగా ఉంటే మీరు ఈ చిట్కాను పాటించవచ్చు. మొదటగా ఒక తమలపాకు తీసుకొని, దానిలో ఒక యాలక్కాయ తీసుకొని, ఒక లవంగాయ తీసుకొని, 5 మిరియాలు తీసుకోవాలి. 5 అంటే 5 మిరియాలను తీసుకోండి. ఘాటు ఎక్కువగా ఉంటుంది కాబట్టి. ఈ 5 మిరియాలు కూడా వీటితో పాటు కలిపి మనకి బయట ప్యూర్ తేనె దొరుకుతుంది. ఆ తేనెని తెచ్చుకోండి. ఒక స్పూన్ తేనె వేసి మంచిగా దానిని దగ్గరగా ఫోల్డ్ చేయండి. చిన్నగా ఒక కిళ్ళి మాదిరిగా ఫోల్డ్ చేయండి. ఇలా ఫోల్డ్ చేసిన దాన్ని మీరు బాగా జ్యూస్ వచ్చేంత వరకు నమలండి. దానివల్ల ఆ ఘాటు వల్ల మీకు దగ్గు